بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على محمد وعلى آله وصحبه أجمعين. ސިވިލް ސަރވިސް ކޮމިޝަނުގެ ރައީސް، ކޮމިޝަނުގެ ނައިބު ރައީސް، މިނިވަން މުއައްސަސާތަކުގެ ވެރިން، މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރިން، އަދި ލޮބުވެތި ސިވިލް ސާވަންޓުން، އަދި ސިވިލް ސަރވިސް ކޮމިޝަނުގަ ހަރަކާތްތެރިވެވަޑައިގަންނަވާ ސްޓާފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ރާއްޖޭގަ ސިވިލް ސާވިސް ޚިދުމަތް ވަކި ގާނޫނެއްގެ ދަށުން ދޭން ފެށިތާ 10 އަހަރު ފުރުން ފާހަގަކުރަމުންދާއިރު، މި ބާއްވާ ސިވިލް ސާވިސްގެ ތިންވަނަ ކޮންފަރެންސްގެ ބައިވެރިންނަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ހަމައެއާއެކު، މި ފުރުޞަތުގަ ދިވެހި ސިވިލް ސާވިސް ޚިދުމަތުގަ ދެމިތިއްބެވި އެންމެހާ ސިވިލް ސާވަންޓުންނަށް ނުވަތަ ޚިދުމަތްތެރިންނަށް އެ މަސައްކަތުގެ އަގުވަޒަންކޮށް، އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ސިވިލް ސާވިސް ދެންމެ ސިވިލް ސާވިސް ކޮމިޝަނުގެ ރައީސް ވިދާޅުވި ފަދައިން، އަޅުގަނޑަކީ ވެސް ސިވިލް ސާވިސް ކޮމިޝަނުގަ ކޮންމެސް ވަރަކަށް ޚިދުމަތް ކުރުމުގެ ފުރުޞަތު ލިބިފައިވާ މީހެއް. އެފަދަ މީހެއްގެ ހައިސިއްޔަތުން މިފަދަ ބައްދަލުވުންތަކުން ސިވިލް ސާވިސް ކުރިއެރުމާ ތަރައްގީއަށް މަގު ފަހިވެގެންދާ މިންވަރު ވަރަށް ރަނގަޅަށް އަޅުގަނޑަށް ވަޒަން ކުރެވޭ. އަދި މި ކޮންފަރެންސް ބޭއްވުމަށްޓަކާ ކޮންމެ ދެ އަހަރުން އެއް އަހަރު ކޮމިޝަނުގެ މެމްބަރުންނާއި ކޮމިޝަނުގެ އިދާރާ މުވައްޒަފުން ކުރައްވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް، ކޮމިޝަނުގެ ރައީސަށާއި މެމްބަރުންނަށް އަދި ހީވާގި ކޮމިޝަން މެމްބަރުން، ކޮމިޝަނުގެ މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިކަން އަޅުގަނޑަށް އެނގެން ދިޔައީ ރޭގެ 12 ގަޑި ބައިގަވެސް ސިވިލް ސާވިސް ކޮމިޝަން ބޭފުޅުން ގުޅުއްވާފައި. އޭރު އަޅުގަނޑަށް ކަންދިމާކުރަން ފޯނު ނެގި ނިދާފަ އޮތީމަ. ދިވެހި ސިވިލް ސާވިސްއަކީ ދައުލަތު ފަރާތުން ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދެވޭ ވަރަށް އަގުހުރި ޚިދުމަތެއް. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ، 24 ހާހަށްވުރެ ގިނަ އަދަދެއްގެ މަސައްކަތްތެރިން ނުވަތަ ސިވިލް ސާވަންޓުން މި ޚިދުމަތް ރައްޔިތުންނަށް ހަމަޔަށް ފޯރުކޮށްދިނުމުގަ ކޮންމެ ދުވަހަކު ހަރަކާތްތެރިވަމުންދޭ. އަޅުގަނޑުމެން ފަދަ ކުދިކުދި ޖަޒީރާތަކުން އުފެދިފައިވާ ގައުމެއްގަ ރައްޔިތުން ބޭނުންވާ މިންވަރަށް އަދި ރައްޔިތުން ބޭނުންވާ ފެންވަރަށް ޚިދުމަތް ދިނުމަކީ ބޮޑެތި ގޮންޖެހުންތަކެއް ހުރި ކަމެއް. ކަން މިހެން އޮތުމާއެކު، ބަވަނަވަމުން މިދާ ދުނިޔޭގަ ޒަމާނީ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ރައްޔިތުންނަށް އެންމެ ފުރިހަމަ ޚިދުމަތެއް ދިނުމަށް ސިވިލް ސާވިސުން އަބަދުވެސް މަސައްކަތް ކުރަން ޖެހޭ. އަދި މިހާރުވެސް މަސައްކަތް ކުރަމުން ގެންދާ ވާހަކަ ރައީސް ވާހަކަފުޅުގަ ވަރަށް ވިދާޅުވެއްޖެ. އޭގެ ހަގީގަތް އަޅުގަނޑަށް ފެންނަނީ މިއަދު އަޅުގަނޑު ކުރިމަތީގަ ފެނުނު އިނާމުތަކުން. އާދެ، އަޅުގަނޑު މިނޭވާގަ ހަމަ އިމިގްރޭޝަންގެ އިސް ބޭފުޅުންނަށާ އިމިގްރޭޝަންގެ މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޓެކްނޮލޮޖީ ދާއިރާއިން ހޯއްދެވި ކާމިޔާބު ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. ތަރައްގީގެ މަގުގަ ފައިތިލަ ހަމަކޮށް، ރައްޔިތުންގެ އިޙްސާސްތައް ދެނެގަނެ ކުރިއަށް ދެވޭނީ، ޚިދުމަތުގެ ފެންވަރު ކެނޑި ނޭޅި ތަރައްގީ ކުރަމުން ގެންގޮސްގެން. އެފަދަ ކުރިއެރުމާ ތަރައްގީ ސިވިލް ސާވިސްގެ ޚިދުމަތް ގެނައުމަށްޓަކާ، ދިވެހި ސިވިލް ސާވިސްގެ ހިންގުން ހަރުދަނާ ކުރަން ޖެހޭ ކަމީ ކުޑަވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. ސިވިލް ސާވިސްގެ އިންތިޒާމްތަކާ އެކަށައެޅިފައިވާ ނިޒާމްތައް ދިރާސާ ކުރުމާއެކު، އެކަންކަން މުރާޖަޢާކޮށް، ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ގެންނަންޖެހޭ ބަދަލުތައް ދުވަހުން ދުވަހަށް ގެންނަންޖެހޭ ކަމީ ޔަގީނުންވެސް ކުރަންޖެހޭނެ ކަމެއް. ސިވިލް ސާވިސް ކޮމިޝަނުގެ ތަޞައްވުރަކީ، މަސައްކަތް ކުރުމަށް ޝައުގުވެރިކަން ހުރި، އާދެ، ރައީސުގެ ވާހަކަފުޅުން ވެސް މި ވާހަކަ ވިދާޅުވެދެއްވައިފި. ގާބިލް، ހުނަރުވެރި ސިވިލް ސާވިސްއެއް އުފެއްދުން ކަމަށްވާއިރު، މި މަޤްޞަދުތައް ހާސިލް ކުރުން ނުވަތަ ހާސިލް ކުރުމަށް މިފަދަ ބައްދަލުވުންތަކެއް މަގު ކޮށިގެން ދާނެ ކަމާމެދު ޝައްކެއް ނެތް. ސިވިލް ސާވަންޓުންނަކީ ނަޒާހަތްތެރި، ރިވެތި އަޚުލާގެއްގެ މަތީގަ ތިބި، ޤާބިލް، އަޒުމް ވަރުގަދަ، އަދި ވަގުތަށް ކަމޭ ހިތާ ހެދުމުގެ ފުރިހަމަ ސިފަ ލިބިގެންވާ ބަޔަކަށް ހެދުމަށް ކޮމިޝަނުން ކުރަމުން ގެންދާ މަސައްކަތް ކާމިޔާބުވެގެން ދާނީ އެކަންކަމާމެދު ރޭވުންތަކެއް ރާވާ ހިންގައިގެން. މިއަދު ފެނިގެންދަނީ އޭގެ ބޮޅުތައް. އަދި ކޮމިޝަނުގެ އަމާޒުކަމުގައިވާ ގައުމުގެ ތަރައްގީއަށް އެއްބާރުލުން ދިނުމަށްޓަކާ ނަޒާހަތްތެރިކަމާއި، ގަޑިއަށް ފަރުވާތެރިކަމާއެކު މަސައްކަތް ކުރާނެ އަދި ޝައުގުވެރިވާ މުވައްޒަފުންތަކެއް ބިނާކުރެވޭނީ ވެސް ހަރަކާތްތަކެއް ތެރެއިންކަން ކަށަވަރު. ސިވިލް ސާވިސްއަށް ދިމާވެފައިވާ މައްސަލަތަކާ ގޮންޖެހުންތައް އަޅުގަނޑު ތަކުރާރުކޮށް ނެތި، އެހެންނަމަވެސް ބައެއް ވާހަކަ ދަންނަވާލަން. މި ގޮންޖެހުންތައް ދެނެގަނެ، ޢިލްމީ ޕްލެޓްފޯމެއްގަ އެ މައްސަލަތައް ދިރާސީ ނަޒަރަކުން ބަލާ، ހައްލު ހޯދާ، ކުރިމަގަށް އެންމެ އެކަށީގެންވާ ރޭވުންތަކެއް ރޭވުމަށް މި ކޮންފަރެންސަކީ ވަރަށް މުހިއްމު ބޭނުންތެރި ކޮންފަރެންސެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި އަޅުގަނޑަށް ފެނޭ އަތޮޅު ތެރެއިންނާ މާލޭގެ އެކި މިނިސްޓްރީތަކާ ޑިޕާޓްމަންޓްތަކުގެ ވެރިން ނުވަތަ މުވައްޒަފުން އެއްތަނެއްގަ ތިބެ ގޮންޖެހުންތަކާ ދިމާވެފައިވާ ހުރަސްތަކާ މެދު މަޝްވަރާކޮށް، ޚިޔާލު ބަދަލުކޮށްލާނެ ފުރުސަތު މި ކޮންފަރެންސުގެ ތެރެއިން ތަނަވަސްވެގެންދާ ކަމީ، މި ކޮންފަރެންސު މުހިއްމުކަން އިތުރުވެގެންދާ ކަމެއް. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ، މި ކޮންފަރެންސުގަ މައިގަނޑު ހަތަރު ތީމެއްގެ ދަށުން ތަފާތު 10 ކަރުދާސް ހުށަހަޅާ މަޝްވަރާ ކުރުމަށް ހަމަޖެހިފައިވޭ. އެގޮތުން ޚިދުމަތްދޭ އިދާރާގެ މަސައްކަތު ފެންވަރު މަތިކުރުމާއި، މުވައްޒަފުން ގާބިލްކަން ބަލާ، ވަޒީފާ ދިނުމާއި، ޑިޖިޓަލް ނުވަތަ ސްމާޓް ހިންގުމުގެ ނިޒާމެއް ގާއިމުކުރުމާއި، މަސައްކަތު މާހައުލު އިތުރަށް ހަރުދަނާކުރުން ހިމެނޭކަން ފާހަގަކުރަން. މިއަދު ސިވިލް ސާވިސްގެ ޚިދުމަތް ލިބިގަންނަ ރައްޔިތުން ފަރާތުން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ އެންމެ ބޮޑަށް އިވެމުންދާ ޝަކުވާއަކީ، އޮފީސްތަކުން ދޭ ޚިދުމަތް ލަސްވުމާއި، ފޯނަށް ޖަވާބު ނުދިނުމާއި، މުވައްޒަފުންގެ ފަރުވާކުޑަ ވުމުގެ މައްސަލަ. މިއަށްވުރެ އިތުރު މައްސަލަތައް ހުންނާނެކަން އެނގޭ. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލީ މިތިން ކަންތައް. މި ހުރިހާ މައްސަލަތަކީ ވެސް ހައްލު ހޯދަން ޖެހިފައިވާ ކަންތައްތައް. މުވައްޒަފުންގެ މަސައްކަތު ފެންވަރު ބެލުމުގެ ނިޒާމެއް، އާދެ، ސިވިލް ސާވިސް ރައީސުގެ ވާހަކަފުޅު ވިދާޅުވެއްޖެ. ސިވިލް ސާވިސް ޚިދުމަތް ތައާރަފްވުމުގެ ކުރިން ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ޕަބްލިކް ސާވިސް ޑިވިޝަނުން ގާއިމްކޮށް ކުރިއަށް ގެންގޮސްފައިވޭ. އަދި މިހާރު އެ ނިޒާމު އިތުރަށް ފުރިހަމަ ކުރެވި، ސިވިލް ސާވިސް މުވައްޒަފުންގެ މަސައްކަތު ފެންވަރު ބެލުން އަހަރަކު އެއްފަހަރު ކުރިއަށް ގެންދެވޭ. ހަމަ އެއާއެކު މަސައްކަތު ފެންވަރު ބެލުމަށްފަހު ނަތީޖާ ބަލާ އަޅަންޖެހޭ ފިޔަވަޅުތައް ވެސް އަޅާ. ނަމަވެސް، ހިތާމަޔަކީ، އަޅުގަނޑުމެން އެދޭ ފަދަ ރައްޔިތުންގެ ޚިދުމަތް ދިނުމުގެ ރޫހުގަ މަސައްކަތްކުރާ މުވައްޒަފުންގެ އަދަދު މަދުކަން. ކަން މިހެން އޮތުމާއެކު، މުވައްޒަފުންގެ މަސައްކަތު ފެންވަރު މަތިކުރެވޭނެ ގޮތްތައް އަޅުގަނޑުމެން ހޯދަން އެބަޖެހޭ. އެކަމާ މެދު ދިރާސާ ކުރަން ޖެހޭ. އަޅުގަނޑު ގަބޫލުކުރަނީ މި ކޮންފަރެންސް ތެރެއިން ތިޔަ ބޭފުޅުން މި މައްސަލަޔަށް ނުވަތަ މި މައްސަލަތަކަށް ހައްލުތަކެއް ގެނައުމަށް މަސައްކަތް ކޮށްދެއްވާނެ ކަމަށް. އާދެ، ސިވިލް ސާވިސްގެ ޚިދުމަތު ފެންވަރު ރަނގަޅުކުރެވޭނެ އެންމެ ބޮޑު އެއް އަސާސަކީ، ޚިދުމަތާ ގުޅޭ މީހުންގެ ފެންވަރު ރަނގަޅުވުން. މަސައްކަތަށް އެކަށޭނަ ހުނަރު ހުރި އެންމެ ގާބިލް ފަރާތަށް ވަޒީފާ ހަމަޖެހިގެން ދިޔުން. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ކޮމްޕިޓެންސީ ބޭސްޑް ރެކްރޫޓްމަންޓް ނިޒާމެއްގެ ދަށުން ވަޒީފާ ބޭނުންވާ މީހުން އައްޔަން ކުރެވިގެން ދިއުން. މިއީ މި ކޮންފަރެންސުގެ މަޝްވަރާ ކުރުމަށް ކަނޑައެޅިފައި މައިގަނޑު ތީމްތަކުގެ ތެރެއިން އެއް ތީމް ކަމަށް އަޅުގަނޑަށް އެނގިފައިވޭ. ޝައްކެއް ނެތް، ޤާބިލް މަސައްކަތް ކުރާ ހިތްވާ މުވައްޒަފުން ވަޒީފާ އައްޔަން ކުރެވިގެން ނޫނީ މަސައްކަތު ފެންވަރު ރަނގަޅެއް ނުކުރެވޭނެ. ތިމާގެ އާއިލާ މީހަކަށް ވީމަ، ނުވަތަ ތިމާގެ ރައްޓެއްސަކަށް ވީމަ، ވަޒީފާ ދިނުމުގަ އިސްކަން ދެވޭނެ އުސޫލެއް މިހާރު ހަމަޖެހިފަ ނޯވޭ. ސިވިލް ސާވިސްގަ މުވައްޒަފުން ރެކްރޫޓް ކުރުމުގެ މިވަގުތު އަމަލު ކުރަމުންދާ މެރިޓް ބޭސްޑް ރެކްރޫޓްމަންޓް ނިޒާމު ބަދަލުގަ އަޅުގަނޑަށް އެނގިފަ އޮތީ ކޮމްޕިޓެންސީ ބޭސްޑް ރެކްރޫޓްމަންޓް ނިޒާމަކަށް ބަދަލުވެގެން މުސްތަގްބަލު ދާނެ ކަމަށް. މިކަހަލަ ނިޒާމެއް ބަދަލުވެގެން ދިޔުމަކީ ސިވިލް ސާވިސްގެ ޚިދުމަތަށް އެންމެ އެކަށޭނަ ޤާބިލް މީހުން ނެގުމަށް ހުޅުވިގެން ދާނެ ދޮރެއް. ނަމަވެސް މިކަމުގަ ގޮންޖެހުންތަކެއް ހުންނާނެކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެކަމަކު، ތިޔަބޭފުޅުންގެ ފުރިހަމަ ވިސްނުމާ ޚިޔާލާއެކު މިއީ އަޅުގަނޑުމެންނަށް އަތް ނުލެވޭނެ ގޯލެއް ނޫންކަން އަޅުގަނޑަށް ކަށަވަރު. އާދެ، މިއަދުގެ ދުނިޔޭގަ ތަރައްގީވެފަ ގައުމުތަކެއް އެއްފަދައިން އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކީ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ބޭނުން ހިފާ، އޭގެ ވަސީލަތްތައް ލިބުމުގެ މަގު ފަހިވެފައިވާ ބައެއް. އޭގެ ފުރިހަމަ ހެއްކަށް ކަންނޭނގެ އުރީދޫން މި ފަންކްޝަން ކޮންމެސް ވަރަކަށް ސްޕޮންސާ ކޮށްދިނުން ވެސް. ބައެއް ޚިދުމަތް ތަރައްގީ ކުރުމުގަ ޓެކްނޮލޮޖީ ބޭނުން ހިފައިފި ނަމަ، އެތައް ގުނައެއް އެ ޚިދުމަތްތައް ތަރައްގީވާނެ ކަމީ ކުޑަވެސް ޝައްކެއް އޮތްކަމެއް ނޫން. އޭގެ ސަބަބުން ޚަރަދުވެސް ކުޑަވެގެން ދާނެ. އާދެ، ވަކިވަކި ރަށްތަކެއް ގޮތުގަ އުފެދިފައިވާ އަޅުގަނޑުމެންގެ މި ކުޑަ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ރައްޔިތުންނަށް ސަރުކާރުން ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ އެންމެ ބޮޑަށް ބޭނުންކުރެވިދާނެ އެއްޗަކީ، ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން ޓެކްނޮލޮޖީކަން ކަށަވަރު. ސިވިލް ސާވިސް ޚިދުމަތުގައި ވެސް އަޅުގަނޑުމެން ބޮޑަށް ބަލަންވީ ޓެކްނޮލޮޖީގެ ބޭނުން ހިފާ ކަރުދާސް ވީހާވެސް މަދުކޮށް ނުވަތަ ޕޭޕަލެސް ނިޒާމަކަށް އާންމު ރައްޔިތުންނާ ވީހާވެސް ގާތުން ޚިދުމަތް ފޯރުކޮށްދިނުން. ޚިދުމަތް ލިބިގަތުމަށް ރައްޔިތުން ފުރަންޖެހޭ ފޯމްތައް ފުރުމާ، މައުލޫމާތު ބެލެހެއްޓުމާ، މައުލޫމާތު ލިބިގަތުމަށް ކަންތައްތައް ސޮފްޓްވެއާތަކާ، އެޕްލިކޭޝަންސް ނުވަތަ އެޕްސް އެކިއެކި ޒަމާނީ ފަދަ އެކިއެކި ޒަމާނީ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ފަސޭހައިން ދެވޭ ނިޒާމްތަކެއް ގާއިމްކޮށްދިނުން. ހަމަ ޔަގީނުންވެސް މިކަންތައްތައް އަޅުގަނޑުމެންނަށް ކޮށްދެވިއްޖެނަމަ، ރައްޔިތުން އެކަން ބަލައިގަންނާނެ. އަދި އަޅުގަނޑުމެންނަށް އެފަރާތްތަކުގެ ތައުރީފުވެސް ވަރަށް ބޮޑަށް ލިބިގެން އަންނާނެ. އަޅުގަނޑު ކުޑަ ވާހަކަ ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު މިދޭތެރެއިން އަޅުގަނޑު ކޮމިޝަނުގެ ނާއިބް ރައީސް ވެސް ވަޑައިގެންނެވި ބައްދަލުވުމެއްގަ އަޅުގަނޑު ބައިވެރިވިން ދުބާއީގަ. ދުބާއީގަ އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވަޒީފާ، ޚިދުމަތް ލިބިގަންނަ، ބައެއް ކަހަލަ ޚިދުމަތް ލިބިގަންނަ އެއްގޮތަކަށް ވެސް އޮފީސްތަކަށް ދާކަށް ނުޖެހޭ. ހުރިހާ ޚިދުމަތެއް ލިބެން ހުންނަނީ އެތާގަ ހުންނަ ވެބްސައިޓް ނުވަތަ މި ޓެކްނޮލޮޖީ، އިންފޮމޭޝަން ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން. އެހެން އާންމު ރައްޔިތުން އޮފީސްތަކަށް އެ ޚިދުމަތް ލިބިގެން އޮތީ، އެ ޚަރަދު ވަރަށް ބޮޑަށް ކުޑަވެފަ އޮންނަނީ. އެހެން މިހެން ދެންނެވި ކަމަށް ކޮންމެސް ވަރަކަށް ދާންޖެހޭ ކަންނޭނގެ. އެހެންނަމަވެސް ދަންނަވަން މިއުޅޭ ވާހަކަ ޖުމްލަ ގޮތެއްގަ ޚިދުމަތް ހޯދަން ދުބާއީގެ އޮފީސްތަކަށް ރައްޔިތުންނެއް ނުދޭ. އާންމު ބައެއް ކަހަލަ އާންމު ޚިދުމަތްތައް ހޯދަން. ހުރިހާ އެޕްސް ބޭނުންކޮށްގެން ނުވަތަ އެޕްލިކޭޝަން ބޭނުންކޮށް އެކަން ކުރަން. އަޅުގަނޑު ހިތަށް މި ވާހަކަ ތިބޭފުޅުން ދަންނަވާލަން. މި ލެވެލްއަށް އަޅުގަނޑު މިދަނީ އަޅުގަނޑުމެންގެ ސިވިލް ސާވިސް ކޮމިޝަނުން ވެސް މަސައްކަތްކޮށްގެން ގެންދިޔުން ވެސް. އަޅުގަނޑަކީ އަޅުގަނޑުމެންގެ ރަށްތަކަކީ ވަރަށް ދުރުގަ ހުންނަ ރަށްތަކެއް. ވަކި ޖިއޮގްރަފީ ބަލާކަމަށް ވަންޏާ ވަރަށް ދުރު، ވަރަށް ކަނޑު ހުރަސްކޮށްގެން ދާ ބަޔަކަށް ވާތީ އަޅުގަނޑަށް ގަބޫލުކުރޭ މިގޮތަށް ކަންތައް ކުރެވިއްޖެ ކަމަށް ވަންޏާ ރައްޔިތުންނަށް އޭގެ ލުއި ވަރަށް ބޮޑަށް ލުއި ފަސޭހަވެގެން އަންނާނެ. މިހާރުވެސް މަސައްކަތް ކުރަމުންދާ ކަމެއް. އަޅުގަނޑު މި ވާހަކަ ދަންނަވާލަން ތިބޭފުޅުންނަށް ޝެއާ ކޮށްލާނަން. ރާއްޖޭގެ މާހައުލަށް ވޭތުވެ 10 ވަރަކަށް އަހަރު ތެރޭގަ އައިސްފައިވާ ބަދަލުތަކުގެ އަސަރު ސިވިލް ސާވިސް ތެރެއިން ވެސް ދަނީ ފެންނަމުން. ސިވިލް ސާވިސް މުވައްޒަފުންނަކީ އެ ވަގުތަކު އެ ސަރުކާރަކުން ރައްޔިތުންނަށް ދޭންޖެހޭ ޚިދުމަތްތައް ދޭން ތިބި ބައެއް. ސަރުކާރުން ދޭން ބޭނުންވާ ޚިދުމަތްތައް ދިނުމަށް ހުރަސްއަޅާ ބައެއް ނޫން. ކޮންމެ ސިވިލް ސާވިސް މުވައްޒަފަކަށް ގަބޫލުކުރަން ޖެހޭނެ ހަގީގަތަކީ، ތިމާއަށް ލިބިފައިވާ ވަޒީފާއަކީ ރައްޔިތުންނަށް ޚިދުމަތްކުރުމަށްޓަކާ ލިބިފައިވާ ވަޒީފާއެއްކަން. އަދި ތިމާގެ މުސާރަ ދެނީ ރައްޔިތުންގެ ލާރިންކަން. ވުމާއެކު، ކޮންމެ ފަދަ ވިސްނުމެއްގެ ރައްޔިތަކަށް ވެސް ސަރުކާރުން ދޭންޖެހޭ ޚިދުމަތް އެންމެ ފުރިހަމަ ގޮތުގަ ދިނުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން އޮފީސްތަކުގެ ތެރޭގަ ވެސް ބައެއް ފަހަރަށް ހުންނަ ޕޮލިޓިކަލް ވިސްނުމެއްގެ ސަބަބުން މަސައްކަތަށް އޭގެ ނޭދެވޭ އަސަރު ފެންނަ ބައެއް މުވައްޒަފުން އުޅޭކަން ހިތާމައާއެކު ފާހަގަކުރަން. ތަފާތު ވިސްނުމުގެ މީހުން އަޅުގަނޑުމެން ތެރޭގަ ތިބޭނެކަން އަޅުގަނޑު ގަބޫލުކުރާ ހިނދު، ގައުމަށްޓަކާ ނޫނީ ރައްޔިތުންނަށްޓަކާ އޮފީސްތަކުގެ ތެރޭގަ ދެވޭ ޚިދުމަތްތައް އޭގެ އަސަރު ފޯރުމަކީ ގަބޫލުކުރެވޭނެ ކަމެއް ނޫން. އޮފީސްތަކުގެ ތެރޭގަ ބައިބައިވުން އުފައްދާ، މަސައްކަތު މާހައުލު ކިލަނބުކޮށް ހަދާ މުވައްޒަފުންނާ މެދު ފިޔަވަޅު އަޅަން ޖެހޭ. އެ މުވައްޒަފުންގެ އެޓިޓިއުޑާ ސުލޫކު ގަވާއިދުން މޮނިޓާކޮށް، އިސްލާހުކޮށް މަސައްކަތް ކުރަން ޖެހޭނެ. ރައީސުލްޖުމްހޫރިއްޔާއަށާ ދައުލަތުގެ ވެރިން ނުވަތަ އޮފީސްތަކުގެ ވެރިންނާ މެދު ސާބިތު ނުހިފޭ ފަދަ ދޮގު ވާހަކަތައް އޮފީސްތަކުގައްޔާ މަލްޓިމީޑިއާ ވަސީލަތްތައް މެދުވެރިކޮށް، އާއްމުކޮށް ފާޅުކުރާ ބަޔަކަށް ސިވިލް ސާވަންޓުން ވެގެން ނުވާނެ. އޮފީހުގެ މާހައުލުގަ ހިނގާ ކަންތައްތަކަށް އޮފީސް ތެރެއިން ހައްލު ހޯދަން ޖެހޭނެ. އެއީ އާއްމު ފޯރަމްތަކުގަ ހިއްސާކުރެވޭ ކަންތައްތަކަށް ވެގެން ނުވާނެ. މިގޮތުން ސިވިލް ސާވިސް މުވައްޒަފުންގެ މަސައްކަތު މާހައުލު ހަރުދަނާ ކުރުމަށްޓަކާ ކުރެވިދާނެ ގިނަ ކަންތައްތަކެއް ހުރިކަން އަޅުގަނޑުވެސް ފާހަގަކުރަން. އަޅުގަނޑު އެދެނީ މި ކޮންފަރެންސުގަ މި ކަންތައްތަކާ މެދު މަޝްވަރާކޮށް، އަޅުގަނޑުމެންގެ ސިވިލް ސާވިސްއަކީ މިހާރަށްވުރެ ހަރުދަނާ ޚިދުމަތަކަށް ހެދުން. އަދި ސިވިލް ސާވިސް މަސައްކަތު މާހައުލަކީ އުފެއްދުންތެރި، ރައްޔިތުން ބަލައިގަންނަ ފަދަ މާހައުލަކަށް ހެދުން. އާދެ، ސިވިލް ސާވިސްގެ ޚިދުމަތުގަ ތިބި މުވައްޒަފުންގެ މަސައްކަތު އަގު ވަޒަން ކުރުމަކީ، އެ މުވައްޒަފުންގެ މަސައްކަތަށް ލިބޭނެ އިތުރު ކުރިއެރުމެއްކަމުގަ ވުމާއެކު، އެކަމަކީ ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ ކަމެއް. ސަރުކާރުން ފުދުންތެރިކަން ހުރި މިންވަރަކުން މުވައްޒަފުންނަށް ދެވޭ އިނާޔަތްތައް އިތުރުކުރަމުން ގެންދަނީ ވެސް މުވައްޒަފުންގެ މަސައްކަތުގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން. ސިވިލް ސާވިސް ކޮމިޝަނުން އިންތިޒާމުކޮށްގެން، ސިވިލް ސާވިސް އިދާރާތަކަށް ހުޅުވާލައިގެން ދެއްވަމުން ގެންދަވާ އަދި މި ޖަލްސާގަ ދެއްވެވި އީޖާދީ އިނާމަކީ، އަޅުގަނޑު ދެކޭ ގޮތުން އޭގެ ފައިދާ މަސައްކަތުގެ މާހައުލަށް ވަރަށް ބޮޑަށް ކުރާނެ ކަމެއް. އޮފީސްތަކުން ޚިދުމަތް ދެވޭ އެކި އެކި ދާއިރާތަކުން ދެވޭ ޚިދުމަތްތައް ފުޅާކޮށް ތަރައްގީކުރުމަށް އޮފީސްތަކުންނާއި މުވައްޒަފުން އިސްވެ ތިބެ ހިންގާ މިފަދަ ޕްރޮޖެކްޓްތަކުގެ އަގު ވަޒަން ކުރުން ވަރަށް މުހިއްމު ކަމަށް ކުރިން ރައީސް ވާހަކަފުޅުވެސް ގެންނަވާފި. ހަމަ އަޅުގަނޑުވެސް މި ވާހަކަ ހަމަ ތަކުރާރުކޮށް ބޭނުން. މިއަހަރު އެކި ކެޓަގަރީތަކުން އީޖާދީ އިނާމްގެ ހަތް އެވޯޑެއް ހޯއްދެވި ފަސް އިދާރާގެ ވެރިންނާ އެކަމުގަ ޝާމިލްވި އެންމެހާ މުވައްޒަފުންނަށް އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ނަންފުޅުގަ އަދި އަޅުގަނޑު ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަޅުގަނޑު ގަބޫލުކުރާ ހިތީ އިނާމް ދިނުމުން، އިނާމް ލިބުމުން އެހާ ހިސާބުން ނިމުނީކީ ނޫނޭ. ކުރިއަށް އޮތްތާގަ އަދިވެސް އިތުރު އިނާމެއް ހޯދަން މަސައްކަތް ކުރުމަކީ ކުރަން ޖެހޭނެ ކަމެކޭ. އަދި ކުރިމަގުގަ ސިވިލް ސާވިސްގެ އެހެން އިދާރާތަކުން ވެސް މި އެވޯޑް ހޯއްދެވުމަށް ދުރާލާ ރާވައިގެން މަސައްކަތެއް ކުރެއްވުމަށް އިޚްލާޞް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ކުޑަވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އަންނަމުން މިދާ ތަރައްގީގެ މޭސްތިރިއަކީ އަޅުގަނޑުމެންގެ ނަމުގެ ހުންގާނުގަ މިއަދު ހުންނެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް. އެ މަނިކުފާނު ރާއްޖޭގެ ރައްޔިތުން ކުރިއެރުމާ ލާބަޔަށް ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތްތަކަށްޓަކާ މިފަދަ ޖަލްސާއެއްގަ އެކަން ފާހަގަކޮށް ޝުކުރު ދެންނެވުމަކީ އަޅުގަނޑު ވާޖިބެއް ކަމުގަ ދެކެން. އެހެންކަމުން މި ފުރުޞަތުގަ އެ މަނިކުފާނަށް ތިޔަބޭފުޅުންގެ ނަންފުޅުގަ އަޅުގަނޑު ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ހަމައެއާއެކު އެ މަނިކުފާނުގެ އިރުޝާދުގެ ދަށުން މަސައްކަތް ކުރައްވާ އެންމެހާ މިނިސްޓަރުންނާ ސަރުކާރުގެ އެހެނިހެން ވެރިންނަށް ވެސް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ ސިވިލް ސާވިސް ކޮމިޝަނުން ސިވިލް ސާވިސްގެ ތަރައްގީއަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތް ފާހަގަކޮށް، ކޮމިޝަނުގެ ރައީސް ޑޮކްޓަރ ޢަލީ ޝަމީމަށާ ނާއިބު ރައީސް އަލްފާޟިލް ޝަހީދު މުޙައްމަދު އަދި ކޮމިޝަނުގެ އެހެން މެމްބަރުންނާ ކޮމިޝަނުގެ ހީވާގި މުވައްޒަފުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ޖުމްލަ ގޮތެއްގަ ސިވިލް ސާވިސްގެ އެންމެހާ މުވައްޒަފުން ތިޔަ ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް، ތިޔަ މުވައްޒަފުންނަށް އައްސަރިބަހާ ސާބަސް ރައްދުކުރަމުން. އަދި އަޅުގަނޑާ ދޭތެރޭގަ ކޮމިޝަން ރައީސް ވާހަކަފުޅުގައި އަޅުގަނޑާ ދޭތެރޭ ވާހަކަ ދެއްކި ވާހަކައަށްޓަކާ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ކޮމިޝަން ރައީސަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑަކީ އަބަދުވެސް ދުރުގަ ހުއްޓަސް އަޅުގަނޑު ގަބޫލުކުރަނީ ސިވިލް ސާވިސް މެމްބަރެކޭ. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.